టీమ్కి ఆల్ ది బెస్ట్. యంగ్స్టర్స్ చేసిన సినిమా ఐ థింక్ కంప్లీట్లీ షాట్ ఇన్ ఆస్ట్రేలియా అని చెప్తున్నారు. సో ఐ విష్ దెమ్ ఆల్ ద బెస్ట్. ట్రైలర్ లుక్స్ గుడ్. థ్యాంక్ యూ సో మచ్ శేఖర్ సార్. ఇట్స్ ఆల్వేస్ బీన్ ఎ డ్రీమ్ శేఖర్ సార్ని చూడాలి, కలవాలని. టుడే కాన్సెప్ట్ పోస్టర్ శేఖర్ సార్ రిలీజ్ చేయడం వెరీ ఫార్చునేట్. మూవీ హెస్ కమ్ అవుట్ రియల్లీ వెల్. తొందరలోనే కమింగ్ అవుట్ విత్ ద మూవీ. హోప్ యూ లైక్ ఇట్. థ్యాంక్ యూ సో మచ్. హలో అండి, నా పేరు మహేష్, హవా మూవీ డైరెక్టర్ని. సో థ్యాంక్ యూ శేఖర్ సార్ ఫర్ అన్వీలింగ్ అవర్ కాన్సెప్ట్ పోస్టర్ అండ్ ట్రైలర్ అండ్ ఎవ్రీథింగ్ ఈజ్ గోయింగ్ టు రిలీజ్ సూన్. మూవీ కూడా తొందరలోనే రిలీజ్ చేయడానికి ప్లాన్ చేస్తున్నాము. సో వీఆర్ ప్రెటీ కాన్ఫిడెంట్ దట్ యూ ఆల్ విల్ లైక్ ఇట్. థ్యాంక్ యూ.